안녕하세요. 오랜만에 돌아온 이유리입니다. 오늘도 제 실친의 사연, 좀 사이다스러운 사연입니다. 오늘도 이쁘게 봐주세요. 제가 고모 집을 가고 있었는데 제 옆에는 어떤 할머니께서 계셨어요. 근데 고모가 사는 동에 들어가니까 글쎄 어떤 남자가 저랑 할머니가 엘베를 타려고 하니까 사람을 앞에 두고 닫힌 버튼을 연속 터치하더라고요. 저랑 할머니는 속으로 겁나 빡쳐서 그 남자분에 대해 욕을 했어요. 덕분에 저는 그 할머니랑 친해졌어요. 완전. 여러분 뭐 엘베 같이 타면 죽어요? 배려 좀 하고 삽시다. 사연은 이렇게 보내주었습니다. 남자분 혹시 이 영상 보시면 앞으로는 배려 좀 하고 삽시다. 근데 할머니분이랑 친해졌다는 게 진짜 만점 같아요. 그럼 오늘의 예울 라디오 마치